母親節快樂啊！多謝仔。仔啊，啲花擺得嗰幾日就要抌噶啦，唔好嘥錢啦。阿媽送份禮物俾你啊，用完幫你年輕十年啊！哎呀，但系我平時唔用呢只牌子，人哋用開美肌瘦瘦又超級抗皺噶。母親節快樂，阿媽子，拎去洗啊！母親節快樂，阿媽子，拎去洗啊！多謝。虽然是很实用，但是比现金没什么诚意妈子，母亲节快乐，送个健身神器给你，好硬正啊！多谢阿仔，你真是关心我啊！怎用的这嚿嘢？衰仔啊，你而家系咪真系嫌阿妈肥啊？妈子送个最新款嘅吸尘机俾你啊，有佢吸尘就好似俾你一闪咁样，一下子就吸完噶啦。平时仲做唔够咩？母亲节都要送同吸尘有关。妈子，母亲节快乐！我今年你想要啲咩礼物呢？冇啊，你中意啦，你送咩我都中意噶啦。吓，送咩礼物你自己谂下啦，仔。搞笑剧场完啦，以上不代表全部阿妈嘅谂法。其实母亲节就系俾个机会我哋表达对妈妈嘅爱同埋尊重，最紧要一家人健康咁一齐生活落去。母亲节快乐啊！